พี่น้อง 20 เมษายน 2568 ครบรอบ 17 ปี น้องฮาร์ท พีรพัฒน์ แสงทอง ฮาร์ท พีรพัฒน์ แสงทอง ลูกชายรูปหล่อของแพรวพราว แสงทอง พี่น้องเอ๋ย เป็นผู้ตาฮัก เป็นผู้ตาฮัก นิสัยดี ข้อยก็เลยอยากเอาลาวมาอวยพรวันเกิดให้ลาวจักหน่อย พี่น้องเอ๋ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง น้องฮาร์ทนี่นะ คนฮู้ผู้ดี บ่ปากบ่เว้า พี่น้อง มือจกปากก็บ่เว้าเพิ่น แล้วลาวเข้ามาอยู่กับแพรวพราว ในช่วงที่แพรวพราวมีดราม่าด้วยนะ เป็นขาลงของวงแพรวพราว แสงทอง พี่น้องเอ๋ย โอ้ย ตอนนั้นแพรวพราวถืกเพจต่างๆ รุมด่า เพจอีกี้ขยี้ข่าวนี่ อุ้ย ด่าแพรวพราว ด่าเช้าด่าแลง พี่น้องเอ๋ย งานนี่หดหายไปเบิด งานคอนเสิร์ตก็บ่ค่อยมี แต่พีรพัฒน์ ฮาร์ท พีรพัฒน์ เลือกที่จะมาอยู่กับแพรวพราว แสงทอง โอ้ย แล้วก็เป็นคนฮู้ผู้ดี บ่แม่นคนเกเรเกตุง พี่น้องเอ๋ย บัดนี้ลาวมาขึ้นเวทีร้องเพลงก็เสียงดี มีแม่ๆ มาสนับสนุน มีมาหลอกมาลัยแดงจึ่งขึ่ง บ่น้อยหน้าน้อยตา แม่นว่างานบ่หลายคือทางอื่น แม่นว่าบ่ปังบ่ดังคือทางอื่น แต่ลาวก็พอได้พอดีของลาวเด้ แม่ๆ ว่าซั่น ไปเล่นงานใดมาลัยว่าซั่น แดงจึ่งขึ่งจึ่งขึ่ง เพราะลาวเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง น้องฮาร์ท พีรพัฒน์นี่นะ เขาสิด่ากันความนั้นคำนี้ ฮาร์ท พีรพัฒน์ไม่เคยมีความน้อยความใหญ่ ไม่เคยมีดราม่าดราหมอยไปด่ากับฝั่งนั่นฝั่งนี่เลย แล้วก็ทำหน้าที่ร้องเพลงของลาวไป พี่น้องเอ๋ย จั่งซี้ล่ะ คนบ่มีดราม่ากับไผก็บ่มีผู้ใดมาดราม่ากับลาวพร้อม ลาวเป็นตาฮักของลาว พี่น้อง โอ้ย ข้อยล่ะก็เลยชื่นชมลาว ก็ยังว่า ลาวเลือกมาอยู่กับแพรวพราวในช่วงที่มันเป็นขาตกขาลงน่ะ ลาวก็ยังยืนหยัดสู้กับแพรวพราวเด้ ลางคนก็โจมตีว่า โอ้ย สิไปรอดบ่ไปรอด สิมีงานบ่บุ มีงานแน่บ่งานแน่ ลูกน้องสิได้กินอิหยังบุ แต่ลาวก็ยืนหยัดอยู่กับแพรวพราว แสงทองไม่ไปไหน ต้องยอมรับในความน่ารักของน้องฮาร์ท พีรพัฒน์ พี่น้องเอ๋ย ครบรอบ 17 ปี 20 เมษายน 2568 ลาวก็มาเขียนโพสต์ว่า Happy Birthday to me ครบรอบ 17 ปี ขอให้ปีนี้และทุกๆ ปีที่ใจดีกับผม สุขภาพแข็งแรง เจอแต่คนดีๆ เติบโตไปในทางที่ดี ขอบคุณตัวเองที่อดทนไม่ยอมแพ้มาตลอด ขอบคุณพ่อกับแม่กับพ่อครอบครัวที่คอยซัพพอร์ตฮาร์ทมาตลอดมา ขอบคุณโอกาสจากแม่ยุ้ย บอส แม่แพ้วที่มอบโอกาสบนเส้นทางศิลปินให้ผม และที่สำคัญขอบคุณแฟนคลับแฟนเพลงบ้านฮักน้องฮาร์ท บ้านแสงทอง ที่บ่ถิ่มบ่ป๋าน้องฮาร์ทคนนี้ แฮชแท็ก ฮาร์ท พีรพัฒน์ แสงทอง แฮชแท็ก แพรวพราว แสงทอง ขอบคุณแม่ๆ เอฟซี แม่ๆ เอฟซี ก็พาไปกินเอ็มเค สุกี้ เป็นจั่งใดบุ เอ็มเคก็ได้ ซื้อแอร์พอร์ตให้พร้อม พะนะว่า โอ้ย อยากกินนำนี่ เอ็มเค สุกี้ บ่มีวาสนาได้กินดอก ข้อยบ้านนอกคอกตื้อสัตว์ดื้อตูน อยากกินสุกี้ยามใดก็ต้มผักกาดขาว ต้มใส่เส้นร้อนแล้วก็แล้ว เอากระดูก เอาหมูสามตอนสี่ตอน ราดน้ำจิ้มกินแล้วก็แล้วเท่านั้นตั๊ว บ่ได้ไปกินดอก เอ็มคอก เอ็มเค โอ้ย อิจฉาให้ อิจฉาฮาร์ท แม่ๆ เพิ่นพาไปกิน พี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์เด้อ บักหล่าเอ้ย ครบรอบ 17 ปี ให้โตฮุ่งเฮืองเหลียงเหลี่ยมเด้อ เจริญเจริญ เงินคำแก้วไหลมาแน่นอั่ง คิดเงินให้ได้เป็นกอง คิดทองให้ได้เป็นกอบ ให้ได้หอบสร้อยหอบแหวน เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ร่มคุ้มเงินคุ้มคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำๆ รวยๆ เด้อ เอฟซี แฟนๆ แฟนเพลงก็ไหลมาคือน้ำแก่ง ไปแสดงทางใดแท้ คนหุ้มเต็มล้นอั่งสนาม อีพ่อข้อยเอ๋ย ให้แข็งแรงแข็งแรงพร้อม ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานพร้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเก่า เฒ่าอย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนาพุ้นเด้อ น้องฮาร์ท พีรพัฒน์เอ๋ย ฮุ่งเฮือง ฮุ่งเฮือง มั่นยืน มั่นยืน ผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ